安呢？哈哈，閣驚人看到底褲，看著了，烏色的。來了曝光，我閣曉冚聲曝光。有咩有冚聲咩？無淡仔 mute 一下，淡仔 mute 一下，閣開就對。 automatic 嘅嘛。佇遮講走去佗遮講，遮講閣無來，叫人來閣莫來。伊 pantry 會塞啊，伊規路的車接出來嘛，去等伊者。哈？你看著阿 John 的會遐伊會遐咧壁壁劈掉的物件，伊拄上較歪的。哈！伊伊伊跤歪去啊！伊跤是毋是歪？是伊跤歪去咯。還是突突入去，還是伊調佇的？毋知，等伊去幫助對面都問。是真濟物件，叮叮當當。我看著伊遐咧印。欸，你閣做彼個做過網格的吼，做過網格的彼個無啊是哦。到彼個藍色的木袋邊仔的。伊電話啊，然後伊可能是做過網格的哦，是哦。伊房間內面做過網格啊？毋知放了彼個過網格的無啦，啥是？閣閣閣葉咧無，彼個形啥物形個了，真閣袂放大，看袂著。白白哈。無伊蹛咧藍色的無袋，你看著藍色的淡薄，看著藍色的。是毋是？伊伊個無是毋是一空一空一空？哈哈哈哈！一空一空的。伊個無袋會會邊啊。邊啊，哈邊啊邊啊。成個樹按呢款的，成個樹按呢款。對。我看著伊的 iPod Shuffle。哎喲，變色的按呢，按呢搶眼一個。死人才講講毋來。可能你 set 得了會紅啦。無咧，伊翁無講伊翁無佇遐者。伊翁去 conference 時去佗落我毋知，你去啊去 Manchester。阿媽，阿媽，我佇拍球轉來了，我佇放，我拄拄好我媽我是昨下，我媽講，欸，你無去共人講面具怎怎死咯，我含欲含欲髒髒了，兼兼連頭毛攏無洗啊。欸對，免按呢請講，一道 miss 去愛得過。我頂個月本 miss 去咗，頂個月我無講著啊。啊。怪啊。喂，阿 John 頂個月都無來。阿 John 去放照。啊，頂我就袂走啦，無可能我再睏去啊。不要緊啊，你睏去，你睏。來對來啊，若閣予人看伊底褲，伊底褲真水。欸，咗啦，對來看底褲。啊？你拄後尾歪去的？得一歪，得一拄。伊一支物件歪去。一個啦，一格啦，你你左邊左邊的左邊的茶你是歪去的。啊。伊本咧歪，伊查先呢，伊查先咧拎掉伊。伊伊拄先呢，喏伊查。我無明白。伊查，伊我拄先呢款呢，我拄呢摕掉喏去查，這壁啊伊查呢。伊 design。在樓梯的款呢，像啊，在樓梯呢。你你對看到這 angle，看到這歪咧一邊跌，而家都無看到 angle。特別你看到我規房間印咯。就是啊，我諗你講。大媽甲講爾。我看到我做咧羅蒂扎拉的咧，這個講。啊，你啲我我看到你 Apple Shuffle 個伊講。你嚇我 Apple Shuffle 就得咯。冰色嘅呐，冰色嘅呐，樓頂位。哦哈哈哈！對對對。欸，看到我我看到連遐我攏看著。欸，看到你這個。全世界看著伊底褲。我這我人看著呢，不要緊啊！毋是我人看著呢，YouTube 個咧看著。啊！我看到我咩？我皮膚咩？嗱，同埋你放尿對來，是佢已經看到啊。啊那，你個驚㗎？你行對來一個近近嘅 camera，我看到就誒，情誒，那是點看？伊個伊到大邊飄入來，無乜搖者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 ，佢就才驚。我朋友 message 我定係講。我人講落未？我人吐掉伊啊！大媽講伊咪咪予人看嘛，哇！等一一一。你家己袂記起啊，是頭白起來。袂記起。亂啦係，就之後你解釋講這個。 Trap 埋 trap 埋。嗱，喂喂，這個 trap 我。啊那。這是 actually 是黏落去，這 sticker 來。是哦。嘿，他們食個會 silver 啊。啊，silver 特別伊有一成啊一個，黏落去。一個。啊是。我真夠惡惡嘅，使啊，嗰度使係嘛？OK，等陣我係讀對成。係，覺得係得。哇，夠輕嘅啊！你係你。 Ground。你係你 crown 都無家己咧。我知。你聽無？真係。哦，做彼個乒乓球的。邊啊，乒乓球的。嗯。有見焦乒乓球。死啊！個榴蓮榴蓮餅。 Popcorn。 Popcorn 呢？啊，又香嘅係。 Popcorn 榴蓮。有 macam-macam。誒？多啦。你食久無咯，你食去倒來學出來。多啦是毋是日本入來的？嗯，哎呦，這較少年爾，這較少年爾，這好食啊，這真正好食啊，這。聽袂著，你聽袂著，伊無下。真啊。哇！啊對。我規個行去吹。你若你住檳城有通買，啥物是日本通買，啥物時間無通買？我無買，我毋知佗落通買本。啊，無你，啥物插電話無通買咩？我一項物件哈，遮俗的啊，一項物件遮達類是咧。我知啥物。毋幾個？啊？看者？這個應該會知啊啊臭豆啊，毋是臭豆，不啦不啦，真假。啊，我知啦。係咪？啊？啊是。你開出來，開出來，予我看下。 Speaker 啊。 Lens lens。 iSight camera, original iSight camera。伊有內面有麥。啊，內面有麥。這是我高檔，這是我的，這個這真正貴啊，當今到底。啊，無啊無啊，網找啊這。到底你看伊個一個丟呢？哇！你這個淡仔淡仔你開，你淡仔淡仔彼個啊，彼個多家是毋是日本入來啊？original 伊。多啦。啊。是咩？像啊是啊。閣再看著底褲。閣再看底褲啊！多啊多啊，我陣上個是日本入來的啊。唔係，閣再看著，閣再看著，閣再看著。有個，閣有個，閣有個咧招呼的招呼兩包的，阿 John，你免去插伊人啦，嘛叫上個清爽三年爾咯，叫個亂樣按呢就，你去插伊人。頭先看著較。哎呀，無人去講，無人去 focus 較明的啦。我你學做邊？我別人無人插你，同你講。加講啊！好啦嚇，欸，我聲較細聲，等陣 OK，等陣。乜我細聲？呀咯，爆炸！哎呀呀，各位聽眾歡迎攏，閣再轉來邊咧，福建的節目，毋知啥物事我動牆，無較細聲淡薄。啊，無法度，不要緊啊，一頭接去講。各位聽眾，這個禮拜咧，我人欲講物件咧，月餅講袂了，閣欲講別項餅是。頂次月餅講無了嘛，當頂這禮拜月餅講無了了啊，布拉贊結果對來毋知欲講咩月餅會叮當嘛，所以可以講先哦。咱就我介紹我特別嘅本先。老家布拉贊雞歡迎真久無來啊！ Sorry，我頂過日我無來著，我袂記去。啊！我我袂記啊。我做我去 event，這隻 event 翕相影，所以袂記。這這這物做。做工啊，做工啊。無啦，去翕相影看啊。翕相啊。聽也也等 event 安尼款。啊，了個有淡仔困去了，就請了會放光歡迎。係，我個差唔多係困了。我跟哎，講講啊！我跟你講，你你你電話嚇，但我 phone 你 FaceTime audio 時你有等咯，知嘛？啊，你是係你叫醒我嘅咯？哦，OK OK，你聲開掉了，所以我我不當我看你在前面，我就 phone 你好我都聽到。誒，一時個啊老焦啊，我這邊歡迎。 Hello，大家好。然後我這邊當佢睇看到變咗咯，我這邊。唔係啊，愛冚啊。免冚啦，人看冚啦。我清子看熟者嘛，sexy 嘛，你講咯。那那那食食屎食到無來去啊！食食屎就 sexy 嘅，使尖尖就叫做 sexy 咯。食食屎啊！你講。哦，使啊！使啊！使啊！食啊！棒棒啊！尖尖。有個啊，加工歡迎加工。 Hello Hello，大家好。個啊，毋知個有掉大粒頭，個掉大粒頭。我知嚇，OK，大粒頭個掉個。了，OK，咱來講看，咱啊，我欲予咱加先接去講講邊仔的啊，邊仔的。講過一人都無講過。對，哦哦，rumah panjang，sorry，袂記介紹 rumah panjang。你無講啊，等你，誒，John，你無講啊，等你變變得會好寫啊。變做咩？咩？變得。 Rumah pendek。你見夠嘅 pendek 啊，袂使個 pendek 啊。你困了小雞啊，袂看到伊。我就我到底喺邊對掉，我到底嗱陣機講起，我看到伊隻 room 名對啊，隻手嚟夾夾夾，咱袂記得對去。冇，破病本來啊，冇叫伊啊。啊，rumah panjang 我無 react 過過，我會學手。有啊，後尾本來淡仔欲問你隻久，我當時你無聽手手。我 actually 係咪事就我一禮拜前，我我 holiday 一個我有一個 long weekend 嘛，3日嘛，然後我就無天哦，無天了是 Bruce 講，哦老啦，講計 fresh man 啊，計係講隻個石個石屎啊，有石屎啊，然後伊就我我講特別較做無相無相嘅誒誒 look 嘛，講 try 下，怎麼 try 一禮拜啊？誒 John John，你你你睇條情，睇條情你較條大媽，你咪予人看，你本穿一禮拜啦。係咪？對褲。有對褲啊？啊？水，好水啊！白白啊，白白啊，對掉啊。切，不要緊啊，底褲使換嘛，手免剃，這個使換嘛。你手手一禮拜無剃過呢底？係咯，我無咩手誒。我你袂簽到家己？我 trim 面啊啦，特別我無。我無。哎喲，最起過呢白。哈哈，我講過啦。出軌啊，bling！你無係？你無你無食屎啊！睇他廣告。我我阿 K 咪講我笑啊！我佇幫啫，佇幫，無關事，沉沉嘅咧。較女啊，當然佢較長啊，女。哦，你長啊個。好鐵圖嘅嗬，咯。啊？有好鐵圖嘅嗬，我捌 try 鬧過一禮拜本。啊，你手直直去幫，直直去幫。你只濟手，你你較濟手，你會較窄，我較無咧窄。特別行，我直直去幫嘅啊。係好鐵圖嘅。啊。當然練手啊。我練老兵。我垃圾看什麼垃圾垃圾呢？嗯，你做家這嗱，你做家這運動，伊伊只較長嘅。轉啊轉。哈哈，你可以你可以生生較長呀，你舉你手去扳。呀，咩叫手去扳？ No，你舉你手去扳。哦哦哦。扳了 after that，你免剃 for。哦，because you root，哎呦，改咗聽啊，死咗就聽。好聽啦，你。 John John John。想特別講啊，老啊。好聽。用 wax，用 wax 啪一粒起啊！誒，我人冚去講餅了。我怪長啊，了叫我我我我 finger 啥？哦，你叫叫叫叫叫出來啊！等日整一餅啊！哎呀，除。OK，來來來，講餅，講餅，哇啊啊！這個布拉張傑講你餅，你當餅。對嘛，所以剛剛無講到，電視無講到。我第一次食的就是五仁加飯蛋。飯蛋，哦，我捌食過飯蛋蓮蓉。嗯，若是講是冷的，啊你冰皮的閣較好了。哦，冰皮你是佮食冰皮啊？我無，啊，絕對無物食冰皮。皮較甜我是佮食啊，冰皮較甜。我較是佮食伊啊你 normal original 的係啊你啊飯蛋落去的。啊。了係啊你啊 lotus seed 啊你面。蓮蓉。啊，蓮嘛蓮蓮蓮子啊，蓮子係嗯煎煎落去。啊，無咧有摻摻。摻這個啊內仁咧，啊，你愛幾粒內仁？一粒夠啊啦。一粒夠啊，咪頭先咪。兩粒兩粒食無啊，食內仁啊，彼個料個了。係咯。哦，當你裝線的鬼餅內仁係嘛？佢哋。啊，了咧，我你人咱有食過當今內仁無？你覺得內仁特別當一粒的蓮蓉。哦，變個 reverse。啊你啊你50塊一粒啊？哦，那50塊都毋知有啊，80塊。咁你錢是阿女嘅嚇？啊，阿女錢對。鹹個，啊就你鹹阿。紅色。鹹阿女錢，伊 because 伊是甜的嘛，成個咱爸爸粽。鹹鹹。爸爸茶鹹鹹對，爸爸粽。伊，咱有食過，咱食過五仁有當今有一種出新的，較鹹的食過哦。無啊，胡椒的哈。毋是。你人知講啊，南泡烏冬哦。啊，我在在下邊可能那邊。下邊。哦。誒，一個我知道。一個。無無。啊對，那是了，你揣看，伊伊那啥，你食啊，你糊糊按呢款的咯，伊邊仔，你你食伊你食著伊豆，伊豆邊仔甲了糊糊的咯，是通啊，你食啊咧番椒按呢款的，鹹香鹹香的。哦，你記得食著那個壓咧，壓咧啊，南泡烏冬的味，imagine 壓伊味含這個白白 mix 起來，了你加伊伊 texture 就好了。哦哦，你在在馬來西亞食著啊？啊，無我的哥頂次一直來也也我的，伊去買，伊伊個名叫做，伊人叫金華五仁。金華五仁啊。金華五仁。嗯，金華五仁，就是係咧南泡烏冬的，哇好料我咧 heavy 的。南泡粿餅，直接買南泡。咕咕咕咕咕咕蝦粿餅。咕咕啊，係咩咕咕？哦，南南泡烏冬，咕咕一擺，食爽南泡烏冬食較爽。新口味，咱福建新口味咕咕咕咕蝦粿餅。哦，我好你外地口，我咪捌啲咕咕的味。咱講餅，咱問問問講 mute 起來就是困了。啊，我欲問人餅，攏是佮食啥物？細漢大漢時是佮食啥物餅？人講加料的餅，咱來講。豆沙餅，豆沙餅。喲，愛食。龍珠餅。我不是愛食，佢是當菜店仔買，細細漢去菜店仔買吼，一白色個豆，成個白色個紙的，然後一行色個字的。誒，我養那個空糖安呢款的味啊，有一種像的空糖。誒是嘛？無啦，講糖是講糖啊，豆沙餅，豆沙餅。無伊只是。阿邊無伊講一包就成個咧豆沙餅。對對對對對對。講糖的一包就成個豆沙餅。哈，講糖是一疊一疊包的嘛？空空糖的咧是白紙包的，豆沙包是冰食的啊。哦嚇，我係叫冰色乜有啊？誒頭前有有本啊啊藍藍文啦，唔藍啊冰卡樂嘅叫冰卡樂。 fuchsia fuchsia 嚇，你你講啊，冰色嘅本，白色嘅本有。一種嘅上個牙那款一一邊邊。啊啊，了一一一邊邊嘅。嚇對。我捌食香嘅 chocolate 色嘅。我捌我食見食哦，佢哋食香咯，真正定啊定嘛。食個無揣著了嗬。歹揣啊！咯，當今定到伊伊成個沙布，伊成個伊成個沙布定定沙布成沙布呢。啊，伊是沙布 compress 的。啊，伊伊色來，橘色來。啊，哎呦，真好食！哎，無通揣，我毋捌看過，真正無通看過。大粒頭講。 Cylindrical 嘅，right？啊。無啦，無意思，上個上個彼個 checkers 的 checkers 的 seed 啊啊 carom 的 seed 啊呢。 carom 對對，上上。 carom 的 seed 啊呢。這個大了。啊。 Okay, you imagine 伊成個 putu piring 呢吧？粒誒呢？細細粒爾，一一一呢，嚇，加加爾。你 about 成個 carom carom 呢？啊，像成個 carom 就對啦。有 pellet 啊，你講呢啊？呢陣啊。啊，個機特別伊是 compress 的 grated 了烤咧也嗬，伊 compress 有糖啦，了伊伊補啦個大大嗬，伊定定伊成個 almost like a cork 咯咋，成個。啊，我知，彼个好食咯，彼个。好了好了，好了。無看到真久了咯，彼个。好啦好啦嗬。呀呀，你大家都有借啊，以前 caramel 的味你款嘅。無無，毋是 caramel 味，伊是伊是呀，十三公的味呢。伊也是，你食上濟，你食上濟啊，伊味。香咯，香食味。嗯。係咧，我食個食古早時。誒，但係我做邊我要講你你啊豆沙餅，你講佢你豆沙餅唔知？豆沙餅白，我我豆沙餅我特登去買是白色紙包掉的。你陣時買是毋知是一包，毋知五百還是六百，內面五粒的嘛。啊哈哈。哈，你一望望幾年去買是八百，是我配臭兩買去白買了，買買這個意見。 OK，我準備，我準備，我準備。我做了係五粒一雙啊！我了我我包嘅呀呀，彼個 tracing paper 包了啊！我賣汝哈。呀，唔係，我成日講佢俾寄來，予我知啊，原來是賣我。對對啦，我賣汝500又無好啊。唔係500不賣。 500二都制哦。係啦。 500賣。我 free 嘅 free 嘅 free 嘅。係，伊伊伊真正真正有運作啊。誒，同我大粒頭講咪無相款嘅大粒。大豆沙餅有一粒一粒的嘛，是毋是？伊就有一個款的，都是用紙拍包的，了閣一個款都是一粒一粒的。啊對，伊一號你叫紙包的，伊是較扁淡薄。哦。了。一粒一粒是叫做龍珠餅，龍珠餅。啊，個龍珠餅。 Dragon Ball。哦，Dragon Ball，哦，伊伊特別不是講豆沙餅不咯？阮叫豆沙餅，我們我會記我會講，但係擺買予我一粒一粒的。哈，彼個彼個袂係一雙，一樣啊。龍珠餅的皮較薄。彼個叫做淡文餅，淡文餅。啊，淡文餅，對對對。伊淡文餅佮豆沙餅毋是像的咩？其實。伊的 feeling 是像，tapi 伊的伊的形無像。然後名無像。啊，豆沙餅就是扁扁 flat flat 的啊啊白白白白，伊無一個 dome 的 shape 的。對。像通餅的羹。啊，了伊人係伊人係啊五粒做一雙了了連起來上個一雙按呢款。對。啊，了又撥鹹甜的。我食的彼个啊，這个是圓的啦，這淡薄餅啦嚇。當我就我頂食到我朋友買予我啊，我食個食新的 flavour 啊，係三擺 heavy 的咯，我食過哦。有。喲，我食咯。紅紅伊伊內面較淡薄紅紅的款的。啊，了個香，香食香。香啊好食。哦對。彼个貴哦，彼个貴啊，彼个貴。貴啊？貴，係比這個貴。哦，我捌食過一道，我朋友買予我，我食我堅食咯。你你你食啊吼，伊個伊個伊個賣，你這樣時你家己食咧甜的，你食食會一辣，你食這個伊鹹鹹的香香，然後咧閣無物會一辣，我就哇，直直啜直啜的哇，non stop。我知道對現實個欲食咯，直到我做我係咧多巴實先，講我未去 vote 嚇，我去 vote 看就有興趣欲去，你免特著講 commit 就欲去，我欲看就人夠人興趣喎。當今成個 as of the recording 嘛，你個25個人呢，二十五人乜你？ Hello，we can vote。嚇？Hello，we。你本來學見落看網頁嚇？嗯。你無聽過咩？伊無聽嗎？幾若禮拜？我都拍病時，我都無聽到。嗯。你去邊咧學見到 com？你知我講咩物件哦？羅班長，你知我講是你無佇嗎？我講咩？Makan 多 BGH 嘅 makan 多嚇，我做一間水坐巴士嚇，對我去我3日去吉隆坡，這邊換巴士有哪有哪邊咧？食食加去一波一波個去吉隆坡食食，啊個到底吉隆坡個火車，對來個有哪食食食食食三日，知道沒？哦，我愛我愛，特別我無番去。我特別騙，我特別騙我爸爸講我去 KL training 哦。你講騙我啊！你講去邊咧學見啦，咪是講騙我啊？你講，我袂使，我袂使亂做出去的。我敢若講我爸爸講，爸爸無法啦，特別去 KL training 3日咯咩？對來對來回去。你做掠叫嘛，國家死 rumah panjang，你你一頭共伊講，你你你有你參加一邊按呢濟人，免驚。就無番去啊！嗯啊，等陣個有記者來翕翕小影著著你啊，你個衰。我都穿 mask，我都做穿 mask 了。啊，那肯定掠著的時啊，著掠著的時，國家死做咩？無啦，我講無啦，我去 KL training 啊，嗬，有拄著有我共人合照嘛，好咯。你嘅講這是我 training 咯，training 是按怎 training 福建話嗎？training 按怎食？對，按怎食？佮按怎講福建？我去 vote yes 先，我明年去。幾時嘅？你幾歲啊？話 rumah panjang？嚇？我23。 OK 啦，你共你共伊講，伊予你鎖匙啊，你使去啊啦。等下，這是有人開我的門，我爸毋愛聽著，等下。伊爸頭聽著。欸，這是啊，rumah panjang 啊，成個直走伊個咧咧啊，頭落啊，佢哋馬來啊。欸，啊，做啊，這個 belacan cake，我諗有可能啦，就我成應該是 around 9月明年。明年嘅9月。 Because 英國中可能9月以來。嗯。欸，你幾時來？你幾時來？你也未講，你幾時來？我睇所以我哦，你講英國係安那，你 plan 啊，毋是啊？我無 plan 啊，我落有人有人點我呢？好，就講我。啊，住張點都唔知哦。唔知咯。那還沒人點咯？來啦，按怎你莫來，你來我去。哦，有咩？有影啦，我蹛咧近年咯，點鐘飛機到了。哦，我落去啊。你來去邊咧辦事，你嘛了遇到 Apple 的 product。就是咯，你減買係你1000塊 Apple 的 product 啊，咁使糊你要見我特特日用的啊！我個識用，我是特特日用。哎喲，等下攏攏去看去去去看公字，予我看看啊，袂就。你看啦，當今你看咩？當今嘛，伊伊佇睏的時，你看咩 phone 曝光啦，共伊討一個 phone 到，你共伊講紅公字。無，伊請了，伊請了。無伊請了，伊請了，伊逐擺時有一站的時，伊看看看特別請了。聽袂著我咩？聽著你講下。一道若是你睇看一下。你聽著。你若是我差唔多愛看了。你聽下伊看，你看咩去 phone 伊？我可以講成啊阿王光來講邊啊？欸，講講食月餅，你知講彼個白白的月糕？月糕啊？毋捌喎，啥物來？你看韓面曉？無，有的甜到欲死的白色的，人人中秋節閣有的。食這是這啊？毋是毋是，哈，差毋多像食這款物件，不中中秋節有的人入來拜本啊。白啊，白白白色的對，哇，真正真正甜的咯。然後圓圓的。欸？真正真甜的咧。這是甜的款呢。綠豆來綠豆粉較糖的。應該是啦。綠豆粉叫啥物月糕啊？嚇。月糕。毋是我，毋是我知影，我知講啥物啊？叫咩？啊，等陣等陣。啊，就愛想食，我媽只是個食的，我知。啊嚟 compress compress 嘅窒窒，你看你嘛係啊？有時啊，切 diamond shape 的。你知哦，伊人做這個啊，伊人熱啊包的是真正真正小心的，真夠山的啊。伊這叫綠豆餅嚇。唔是唔是唔是。我唔是唔是。哎喲，叫啥名？我知伊有時割 diamond shape 的嚇。有時割的有割。割 diamond shape 是食這是咯。拜人講的，較較濟是拜人講的。這就是食菜哦。嚇對。無拜人講的，我是我講的毋是食這，我講的是中秋節的。伊生生的。做圓。拜人講的。食一比零的款的。啊，食葡萄比零的呢。嗯，白白。伊是甜甜，哎，什麼綠豆呢？特別甜的袂死哦。啊，甜甜。得胖胖。那 sugar 加綠豆膠咧，嗬 compress 起係定定。嗯，對。定定塌塌，特別你撳咗爛，你爛掉喺度散嘢。嗯，這囡仔食餅呢。這個咩？你叫咩嚇？你講咩月餅？無月。月糕。月糕，哦，我毋捌聽過這哦。月糕。啦。按怎揣啊？月糕。我想。月糕。過去款是上的咋，伊人你夾落去啊，伊散，伊用 sesame seed 的。磨啊，用磨。嗯。伊用 sesame seed，伊人 grind 伊，毋 grind 個 powder，but just grind 伊 crush 伊。啊哈。咧伊人 compress。磨餅，磨餅。有啊，袂記伊啥物票啦，對伊長線來。我住佇 Boston 有時伊人有賣。啥物物件是食的？是食，還是實食餅爾啦？毋是講特登當。啊，我袂記伊啥物票啦，特別伊人有賣長線來，伊人有賣 those traditional 的餅 and all these things 到佇 China。嗱，我看一個人去揣啊，你月糕啊，看你揣啥物糕？揣看你啥物月糕，我不啦真假。月糕，月轉轉轉。 Hello，我都無看著哈。閣一個項物件。哈。彼个咩牛耳仔餅？喲，我是個食哦。哦。牛耳仔餅，耳仔餅好食啊。耳仔餅係咩？哦，耳仔餅。呀啊，耳啊，特靈啊，耳仔餅。哦。欸，你佗落位買啊？一波一波，一波一波。你咪氣風，你擔保東嚟嘅。咩有？對啊。 category 啊，對對對，我揣著。餅。啊，你揣著還是我揣著？你揣著。我未，我毋知是叫咩名。喂。潮潮州老餅啊，未曉。潮州老餅。哦。潮州老餅。哦，哈，潮州人吼，你來看者啦。我會記我捌食過，我捌食過。有就欸，他看下咩 ingredient 的，please。有時行條只辦。啊，這裡 internet 的辦。毋是，你馬來西亞的 website 是按呢辦的。啊咩？哦，你佇馬來西亞，你 access 我去啊，access 馬來西亞。搜狐是馬來西亞 website 咩？搜狐。中國歌。搜狐是中國的嗎？搜狐。這個就是辦辦哦。啊，你看到，你看到你。我看到，看到，這個人講的嗎？哦。嗯。食甜我咧，袂食啊！我較濟啊，食淡薄仔規餅共伊甜了。裝了，大媽講。食拍酸的。伊個啊。哈。都是 square。毋是圓的 square。這是 specifically 是到底啊，這個18月15是食的啫。大媽攏講彼個月糕啊。是啊。我看過人舉來包啊，有誠久啊，我古早伊買用用熱啊出來啊，fresh 啊，熱啊出來，愛用舉紙包包一張一張一張紙塔塔塔，真正真正細緻的啊，啊無這個喙甲了，你喙啊你袂舉來排啊嘛。哦，伊的紙是按怎？還咪食的紙？你淡薄人講啊，你講食咧綠豆啊，或啊咩幾個餅啊，你講塔，伊舉來塔的爾。 Parchment paper。 Tracing paper。啊，tracing paper，有油紙油紙。啊，這個膀胱，你講淡仔彼個啊魚仔的餅吼，牛魚仔餅啊，人啊人有又無好食木唔咋，一隻定嘅，一隻死定嘅。啊，定到欲死啊！啊，你你欲食你夠做嘅，伊做嘅拍拍咋。我 suka 彼个一个胡椒餅。我本 suka 胡椒餅。哦，彼個有胡豆的啊，彼個鹹汁酥。 Central Street 咧嚇。啊，我當經外口實是有胡椒餅嘅，來予人看。較久較久我叫做鹹濕餅。你看，佢佢啲你看。啊，胡椒餅頂到出名是到到度乜你講？Central Street。哦，南西係雞餅。 People's Court。 Hello。剛剛樓口吞隻賣咧油炸粿啊邊。對。對對，油炸粿誒，一個一個 N，一個一個 other N。對對對，我頂到我對去嘛，我彎過去呢度訂條，拄好啊15樣擺冚冚店訂條。無去啊，應該是人行去啊。南西歡迎南西。 Hello。係講到食嘅來啊。係南西。我去邊啊，話攞個推口厝。哦。我佮是成樓佮成家去食飯。哦，攞去食咩？啥只食上啊？誒，伊請我人，伊請伊人請我食飯咯，請到對人啉掉咯，按呢款爾。哦，成個成個往頂到啊！我知我想著當今是嘛是8月15咯，我想著8月15是咱去食粿餅咧，叫啊兩年前啊嗬。兩年咯。哦，咱去彼個叫咩？ Donutis Donutis。哈哈哈！咩？Do do donut donut donutis donutis 啊！對啦。啊！哎喲，你可袂睏過，你毋講笑？伊伊睏了咧，閣再車到轉，頭早佇車位睏去啊！我想講好勢啊，伊會使佇車睏，明仔載九歲共我車。你閣較暗講笑個搞。伊睏飽了。喲，哎喲，我一想著頂一人個老做吼，我個老細個還是。一般啊，一般嘅 in holiday mood 啦，這隻搭班。哦。誒，像你看，你看這種的粿餅，我淡薄仔超著。超著咩？來，我看。你看，酥皮的。酥皮是上海的吼。嗯。真真夠有。臭椒。欸，我 suka 食這種的粿餅哈。欸，巴魯閣是講掉15暝個啊？無啦，當然講餅了啦。你不是想我你看伊。 9點講到巴魯哦。對，講9點講到巴魯，閣是15暝，我嘛落。這個是膠印餅啦，好心滷，這是膠印餅的。哦。你知人膠印。檳榔餐餅誠好食的。人送的膠印餅，也去送的。有一個粿有粿餅，阮是 similar 按呢款的有。上海啊，人伊不是叫粿餅個。上海粿餅。有 similar，actually similar 有有有。差唔多。欸欸，等陣我會講到啲胡椒餅，當我啊胡椒餅 Rumah Panjang 無啊，攏較咩脆胡椒影響看。胡椒餅，胡椒餅我真夠有，愛去甲彼個，愛去甲彼個丹中啊，彼 Sungai Pelek 彼邊甲，我彼個 Sepang 彼邊甲有，福州，是毋是福州？福州人做的，敢無？胡椒餅。我唔知哦，我到這邊嚟，講是啦，就是個個。 Sorry sorry，我我係狗啦，死人鬼。我自己啊，你呢？我想自己。冇啦，係你 shut up。我想我冇做經。佢哋這邊個旁邊旁邊，我就是 Stop it! Stop it! Stop it! 旁邊是咩啊？我想未起哦。旁邊啊，那邊有 feeling 嘅。誒？那邊淡薄啲啲，那邊淡薄啲啲。旁邊那邊黏黏的。啊，那邊黏黏的。白的，伊成個物啊。啊。我想你你食旁邊無條，我底了吼，北個人回頭卡。哈，規死個食旁邊特到條牌。我爸用食旁邊啊，用古早人啊，有是舉彼个旁邊來煎咖啡哦。旁邊旁邊有冇來旁邊內面有有有物件咩？Yes，有，有糖呢。有有有有糖的。哦，有咧糖。毋是毋是彼个毋是彼个啊，白豆酥然後呢啦。 No no no，毋是毋是。哦，毋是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 。白豆酥較甜。大大粒。伊皮一隻硬呢。哈。咗啦咗啦，這邊也買啊白豆酥。白豆酥我捌看過。嗯。我捌看過。唔，特別旁邊我會記，我想講無幫行嘅啦未，我未記啊旁邊成。伊內邊有甜甜的，彼個啥糖毋知啊，是毋是款的。學學糖啊，是啥物糖嘛？毋知，啥物糖嚟？伊只伊只是麥芽糖來白糖。將將佮你講，白你就是 Google 太陽餅，台灣的太陽餅，伊差唔多上個人的旁邊的。但我不要怕，我不要怕碰餅。嚇，碰餅。反正我怕太陽餅。碰碰餅，碰碰碰哪有啊？碰碰怕碰碰當嘅碰，碰餅餅餅。你是到你是到到碰餅毋是叫碰，毋是叫碰，碰啊對。啊，我知對啊。嗱，John，彼個學照片，你講會你看很怎還是按呢咯？等等等等，我叫我 switch 你嘅 screen 啫。哇，我食嘅。啊，哈哈哈！對啦，我見食咧。喲，伊學照片啊，好食啊，學照片啊。我個磨個豆個這土豆。嗯。欸，John，你看哦，你咗看學， ？John 我 John 看彼種學照片，毋是你看的。 John，頭先我講啊，你咁咁話唔人啊，你看你看到看到 happy 哦，刷刷你看到糊糊你看到。啊，生。哦，這個好料哦，這個真正好料。你看伊特少就知。哦，你看我的是，毋是哦，你看我這看真的。旁邊。我豆帶去 Google 位 spell 旁邊的，個走出來啊。哦。啊！伊只囡仔囡仔毋知落出世落久，我用予伊夾旁邊的啊，做予伊成個看安尼款的啊。真的啊，是對，我看攏看是毋是對？毋是 John Louis，毋是你看的。毋是，這個毋是，這啥是派來，毋知是用我 share 我揣著啊。敢若是派那款。哦，旁邊。我有影毋知亂講啥物餅啊你。嗱我我這個餅我會曉做，一種一種啥豆沙餅款的。旁邊老婆餅嘛，是毋是？阿 John 啊，你看我 share 我我我揣著啊。旁邊啊，這個是旁邊。都無想到香餅嘛，毋是咩？啊，你呢？別點多來。是啦，這個是啦。我講嘅你用白白，阿媽講用白紙包嘅就是這個啊。白茶酥無啦，白茶酥真正甜的。呀，白茶酥較這個真正脆，真正軟的。嗱，你看到這個人？無啦，白茶酥嘛係甜油的爾，較較較。嗱，我特登俾錢你，我呢。香餅啦。啊，毋是香餅，毋是香餅學糖的。香餅無像。香餅學糖的。對，香餅是學糖。是學糖，毋是。我啊睇平時。冇問題噻。你你買成啤酒嚟就要。你咱咱咱啊，特對只坐聽眾啊，拖回啊，當佢咩？唔知拖幾趟回啊，已經拗咗幾趟回。當佢咧 comment 邊個福建來，佢話：欸，亂啊，聽邊個福建來講，見到口面。哦。欸，狗講亂的餅啊，了是錯的，我的餅是佇好食啊。 Go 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 and play go and play。當你欲邊個福建來看朋友 vote 看一就欲期望的彼個啊，邊個福建 makan 多哈2016年。我看著35人啊。啊，35人啊咩？會講嘅 style 我毋知你講啥物，講嘅 style。入過啊？哦哈，你聽平平啊？啊，這個大。我人2016年是可能啊9月，你看9月點聲的是啊，我欲轉去檳城，因為啊 organize 一個 tour 啦，一個叫 PHK makan tour，但佇檳城因為食甲去怡保，怡保食甲去吉隆坡，吉隆坡閣食甲轉來檳城3日兩暝。啊，我佇吉隆坡等人啊。免啦，你講我來啊！我吉隆坡人袂好來檳城的吼，吉隆坡無飛機啊吼。啊無是，啊無是，我人佇佇吉隆坡等你了，食轉去檳城爾咯。可是我佇檳城食起來，吉隆坡無轉啊。我人我人，攏你做咩事按怎檳榔到底阿韓嘛是這樣，咱怎按呢行轉來啊？變好3個人啊有影，攏按怎行轉來？我我人點點啊？因為我逐逐日愛轉去，我換車物誠跣呢。坐飛機啊？坐物飛機？坐火車嗎？你彼個啥物客機啊？因為我我有有對的人啊，規節啲路位就寫，了閣有啊，阮 KL 是一出去吼，上甲換規世界，你看你都知哦，換頭頭換車。坐火車啦。講聽，我毋是換車本啊，是佇路位的，佇路位的時間真長。呀，咱我遐厝邊是厝，特啲檳城去甲 KL 厝邊。厝邊是我攏做者去食，規路食個亂，你知哦。後尾個拖一頂嘅砧板係嘛？是啊，你講好啦，砧板。我感覺一頂無夠啊，真係。誒，John John 啊，你欲請 cameraman 來未？我毋知看 budget 哦，那無 budget。啊，阿 John 啊，淡仔你碰餅啊，伊毋是碰去的餅的，伊是碰到你的碰啊，啥 touch 到你的 touch 啊，哦，碰到你的碰啊，一個動動掉的動。對啦對，那會使吹出來哦，閣吹袂著。那看掉啦，吹掉嘛。吹掉咧，這個啦，這個啦，啊，這個就無這個我無變過，逐晚你看，逐晚你看，我我在旁邊。那樣囡仔毋知幾月節的時，樣有做按呢款的，予伊吹成較寬啊款的吼，弄甲了成個囡仔，伊的堂哥堂姐啊來咬伊旁邊的啊。哦，伊吹做成一個，成成連，連的款予伊咬掉。哦，咬大漢的。無啊，這個我無做過啊，應該無。旁邊，特別我毋捌食過，特別我食過。啊，儂毋捌食過本？我想著。我買是伊的彼个叫物？伊的 packaging 是按呢款的哦，朴樂燒的。啊，這個啦。哦。古早我是，這古早我是有紙包掉的。伊是啥物 biscuit 啊？碰啊，biscuit 碰。 biscuit 碰。 biscuit。無，伊是面頂下是伊的叫物？伊的店的名，啥物？朴樂燒 biscuit trading 啊。哦，是是是是。特別伊四本無寫伊是啥物餅？哦，是碰餅。是碰。 OK，碰講了啊，但係香餅咧，香餅不差不多像啊嘛，人講。東李家平高貴大方。 Black brown sugar。哦，對對對對對，你講了我較想著。但係人講旁邊，可是到底咱的本來的位，可是會買著旁邊，彼个位你問看，伊若有肉餅無？肉餅。嗯。肉餅是啥物來？旁邊佮肉餅。if 你會買著旁邊閣一個就是肉餅。肉餅是啥物？你講下。伊有 molasses 做的，I think，but 伊啊袂記啊，伊伊伊伊 shape 是較 unique 的。One side 就是flat 的，the other side 就是圓的。肉餅咯，全。哦，我知啊。伊上加，伊上加。旁邊的。可是你去彼个上個咧，學機你講你啊，可是伊若有賣旁邊咧，that means 伊若有賣肉餅，你每看人看有肉。成個肉，豬肉肉肉餅。嗯。嗱，咦，你是香餅啊？咩香餅？我猜就是伊人叫肉餅。我媽真正驚食香餅。因為上個有一個尾走出來，反正伊也烏烏的糖。哈哈哈！這個又流出來。伊食一個尾，食土雞按呢款。我看看，啊啊啊！啊，你啊你，這個咧，伊做咩事會流出來是伊伊 pressure 是屬於家己撲的。欸，了 OK，我嘛最近食，我有一個邊咧福建的聽眾哈，伊只有心，伊聽伊知著我嘛講就是共食，我一到對面的時啊，伊就佇欲共坐啦，了 phone 了 meet 我咧，好好我嘛啊，後邊。我我暑假食彼个咯，我第暑假就是伊伊伊阿媽講教伊，哇，伊毋是講伊流出來 feeling 的，我教伊 feeling 先。啊，教伊 feeling 先，了黏喙的啊。哦，黏喙齒。啊，黏喙齒啊。我我彼个啊你聽講我袂記名名，特別我會記伊的 girlfriend 是伊某佇邊買位做做目睭的做棍的啥物我會記。特別袂記名名啊，閣有啥物餅過咧？鹹餅，鹹餅個這款鹹餅，我嘛真見食鹹餅，我講你食鹹餅做物的無無無這个無無補的嘛？然後毋會食空空的無補項咧，閣見食鹹餅我嘛。鹹餅好食啊，加去溫鍋邊啊，好料。唔係咯。米羅哈，對，米羅。啊，米羅特別誒，鹹餅個特別傑國的票，彼個 cream cracker 較好食。哦，你講，你欲去 hospital 係送人時對買彼個票。你家己買是真菜去咧餅店見你哋啊。這這个阮隔壁的好食的就是 roti capai。嗯。 Roti 係咩擺？Roti capai。 Roti capai 啊。哈，roti capai。 Roti 切啊。嗰嗰一種是我驚。 Roti 切是 roti 切，roti capai 無像圓圓圓啊。哦，我買嘅食個欲死。對，但你你大啲，啊，擺落講嘅啊。伊你大對大啲大陸攤餅啊，甲你講啊，佇檳城，檳城最好食的彼個 traditional 的 biscuit 的店啊，是叫做啊龍龍南。龍南。啊，龍南龍南。檳城 road 咧。係伊伊搬了，伊無佇檳城 road 了，伊搬去了，伊搬去別位啊，古早佇檳城 road 的。是這個。大陸，等陣看一下。那 roti capai 嘛，對對，roti capai。好食哦！哎喲，彼個有影是真正好食，阮真若是講阮嗰邊哦，你無食 roti capai 就是假了的。你食的是食餅，唔係食餅脆脆啊，勻落去啊，好食。伊伊伊淡薄，伊淡薄伊 dry 的啦，伊上伊食大的大的，聽來特別食香。都那即碰爬碰爬，你講係碰爬碰爬。有記我會記啊，對對對。那咖啡古靈古靈咁。然後，好料我啫。伊聲真好料咧，伊聲你聽著伊教的時候。我毋捌看過的啫。有，這個是你講拜人講咧，John。拜啦，都講誒。那都講是 Mary 餅來嗎？我是。有，這個有。那都料的是 Mary 餅來。那都講是個食拜啊，食個餅啊，講個是。是個食，那都講嘛是欲食咖啡，你都未食過嘛？哇，你這個這。是不得哇！這個阿無人，這間阿無人叫餅，伊的名應該是。哦。阿無餅這是。這個我愛食，我愛食。哦，一種餅個薩克馬雖是餅。欸，很好薩克馬，我大媽哦，薩克馬好料。本是餅，薩克馬。食薩克馬。喲，欸，無，外國的薩克馬無好食的啊。我暑假食，我暑假食，伊這種伊只正，伊有伊一片一片的的餅啊，你看你像一片一片一片啊，伊伊 compress press 起來，特別外國的吼，伊是毋知用舉去煎一條一條，你看呢，毋知啥物外國外國是你講，你講外國是佗一個國家？啊，甲你毋知啦，我大爸爸來伊成個米餅嘅你看你嚇。那薩克馬，因為等陣我啊，薩克馬，我暑假食咧一塊一塊，伊伊伊，你會看著一片一片的，伊伊的伊的餅仔，你會看著。伊成個 ribbon 一條一條啊，你對對，伊種我感覺了，若是講，哈，若是講伊這種一條一條的無好食啊，你講外國咧，你講外國咧就是中國做了，敢若中國做的袂食的爾。對咯，無啦。那我食個 UK 做薩克馬咩？啊，就是咯，薩克馬，你寫佇薩克馬就會曉出來啊。阿 John，我 send 予你，我十個你較大。好寫。薩克馬上個是，薩克馬。拉薩的薩，彼個拉薩。上個是香港做的啊。啊，拉薩的薩，了騎馬的騎。什麼？騎馬。騎馬，騎馬，彼個騎。坐馬騎馬。阿 John，我寫到去 message chat room 予你啊。 OK 啊。啊，薩就是拉薩咯，彼個。騎這樣對。你請。你走出來本。提巴是蠓啊，拉薩啊，彼個拉，彼個薩。你你啊。啊，這種我無知啊，有影時。特別台灣台灣無了，我。伊哋按呢款一條一條成糖啊，呢我無知啊，佢哋。這樣是。啊，你樣是用米做的，啥是？毋知啦，無好食啊！但是按呢款好食，按呢款好食。按呢款按呢款的，按呢款的，好食啊！你試試咧，這個好了。我你講的米的是香港，你講米的是香港做的。你講彼個一個一個是叫做米香啦。是，伊是伊是薩克馬來本，伊是個薩克馬嘛，特別伊無相形爾。來啊，這個，你較食一粒的。這個啊，較白我人當時我馬來西亞嘛。我對對對對對。這個按呢款的地方。啊， Itu 是彼个無好食，itu tak sedap。 Apa tak sedap？香港的毋知，香港。彼個一條一條成糖較無好食。香港伊講一條一條是一粒一粒的。香港我看過，代表無欲來食阮。哦，彼個食一個人做的，人餅店做，但是我無喜歡食，我較喜歡食這個糊糊的好了。我當今去，我當又未買啊，佮了是台灣的，我無喜歡食，我佮無相的，人的吼真正潤的啦，伊伊伊糖啊，黏黏的，見就黏的。啊。然後人嘅胖嘅，滑滑生生咧，無喜歡食，我無。哎喲，比起多落注意買下，這種啥去嘛？馬來西亞，馬來西亞。我知啦，馬來西亞個注意。比多比多。伊波無有。比多。伊波 actually 我知較濟是伊波攏是去。是伊波的，是伊波的土產來啦，from 伊波的。你講你冇說過佢無難買，古早是我。紅色的 packaging 的。啊，冰的。冰卡樂的啊，最紅色的。冰。啥有有啊個有有有零的這邊仔的啊，伊伊拍咧龍。係啊，有零有我屬我屬雞仔餅，而且我我屬啊雞仔餅，我冇食過食。我屬雞仔餅，仲有香啊，好食哦。咦，雞仔餅 actually 嚇，這一個 Swedish 餅成個雞仔餅咧。伊伊成個伊 Swedish 伊雞仔餅伊是成個伊真正咖喱嘅嘛嚇，鹹鹹鹹啲。雞仔餅我兩款唔是我屬你，我屬你女嘅雞仔餅。哦，等我揣看。雞仔餅有兩款，一款厚，一款薄的。啊，我是個比多，無是個金巴的。啊，有啲咁軟的咁，伊成個白，乜成白乾打去啊吼，燒打了白乾，你看你彼種的 texture 的味素的。按怎寫啊？未拍電話對魚啊，小華未在個拍。我寫斷人字啊。叫人寄沙琪瑪來予我食。呀！阿轉做乜你笑啊了的，你咩事？你金條，你金條無好試過，咪來寄你。袂啊，金條阮拍袂出來，這個這個印印刷字阮拍袂大的。我特別拍用福建話，我會曉。阿龍教我，怎拍我會曉。是好了。哦，哎喲，哎喲，哎喲，好食！我有看到笑誒。啊，等陣我咪講埋笑嘅事情。啊。你看咯，咩數？我被較我被較老嘛，較老成的嘛，對嘛？阿 John，阿 John，你你愛的啊，就愛有手，就愛紮紮，啊無就愛啊無手。Because 啊，in between 啊，淡薄這邊淡薄那邊，上個喺你巴當蛇草蛇草。你但我我垃圾伊，我垃圾伊會巴達的啊。我看出伊會巴達。無咩巴達喎，我這一禮拜啊，攏無咩。係啦，John，你知，你巴達，你特別個鐵話可以屙去。 John，一淡薄係 brandy 兼露露啫。淡薄係淡薄嚇，brandy 啊，面仔露啫可以可以可以出。你不要，你不要吹濕的。係係當你。你該濕水水的，伊笑個了，翹水水。我當有翹了，我是翹，我是高低呢一邊呢。特別特別，伊伊伊伊當然一沓一沓喎。一禮拜的嘛，你想一禮拜了，你知哦？我一沓一沓一沓，一沓是 internet 版的書。我就攞掉佢哋答冇。當時你用啲 mascara，用啲 mascara 走，伊 frame 走去啊，frame drop 去。 mascara 會翹哦。那叫 mascara 那一種雞仔餅無相款。哦，是翹。嗯嗯嗯嗯。對，我袂彼個，彼個內面厚厚的有物件的，彼個較好食。啊，你欲扁扁的吼。啊。啊。買買這個買這個買這個買。這個這個買這個買這個買買得。這個啊啊啊啊！那個無毋是毋是。是。啊對對。這個這個哈，這種。這種食一粒落去爾，塞得啊，莫食。我是食，我是食彼個扁扁ガリガリ的喎。哦，我是食扁扁的。我我。這種這種這種。我兩項阮食。啊，我食這種的。啊，我嘛想這個胖。這個好食。我毋捌食過這喎。對。這個兩項咯。厚厚的。這兩項食了啊，不是黏喙的。你好做，你好做。玩姑姑 VS 雞仔係咪？我捌做過，特別我做的都是彼個彼個彼個咖喱的。哦，玩姑姑。欸，咱食你邊邊家老旁邊有相哦。無相無相。你講有拄 type 啊？這是玩姑姑 versus 法。請問這個是佇佗落買？這個按呢款的佗落金巴個啥物有咩？我無看過。種杜巴。金巴金巴是彼个薄薄 garing garing 的，米多是彼个厚有咩？這種金巴金巴美羅雞仔餅嘛。唔是美羅雞仔餅是扁扁的，米多有咩？米多是厚厚的，扁扁是金巴的哈。是按呢厚啊？上個款呢厚啊？這啥哪個款呢？哈，厚的是米多的。有咩？我就是無看過厚的，我看到。去板針板針。我就是去，我有經過，咦？頂次我就是有去到板凳嘛。嗱，我予你看，我有一包這邊。哎呀，我袂記 present to everyone 喎，但我攏覺得無看著。但我攏。阿 John，予我，予我鐳彼个 link 一下 John，我欲揣這項物件。啥物 link？但我你你彼個雞仔餅的 page，予我 link 一下。哦，OK。嗰邊咧，伊有蝦米？咁了，大媽大媽，你看啦，伊伊伊伊伊。我你啲 Google 嘅，Google 嘅。 Google 嘅嚇。 search 嘢啊，Google search 嘢啊嘛，雞仔餅嘛。都無出。無出。你看你會曉帶個名啊？你曉帶咯？ Of course 袂曉啦。你去你 check 位，你袂曉寫唐人字，check 位，這揣袂 check 位，魯班長有 copy 有批啥物字呢邊？OK OK OK OK。你是你是是啊？哦，要叫餅咩？我想要批是是什麼啊？紅碟。沙琪瑪。沙琪瑪嘅雞仔餅嘛。頭一個，沙琪瑪是頭一個。你知我嘅啊，我知我當今較夠較會曉拍福建話過拍唐人字 Mandarin 啊。嗯。你有你拼音的彼個物件哦？你拍字。你使鬥的嘛？你使 install 嘛？你有 install 啊？我有 install 啊，攏教我的嘛。了你袂曉拍唐人字音？我拍福建話的音哦。那邊出來是唐人字啊？啊，出唐人字啊！福建話嘛是寫唐人字的嘛，是講伊路拍福建音啊，然之後拍 Mandarin 的拼音，我拍。你會知講彼個字，你福建音的字是客家字咩？我會認咯，我看著我會認，會認啊！是講雞我嘛會認雞的字是按怎嘛？啊。雞。我想講啊。雞仔餅嘛，雞啊雞鴨餅咯。你拍雞落去，伊出雞的字咩？無可能的嘛。你拍雞拍雞，你嘛是拍雞。叫雞嘛起來咯，你叫你拍伊啊，你是嘛出個了無像嘅雞的聲咯。啊。你嘛是吹咯，雞嘛是。變做雞聲去，做個聲變雞聲去。魯馬班長。伊扮雞叫。你講咩？魯馬班長講咩？哦，講講講，OK，來個，我欲講，羅蒂餅，羅蒂條。喲，羅蒂條。溫個幣的嘛。本是溫個幣的，這個羅蒂條，羅蒂條，羅蒂切。哈，羅蒂切嗰個好食啊，羅蒂切。羅蒂切是樣春的，羅蒂一個去補的嚇。伊是無羅蒂切，就是羅蒂條，上上一個 recipe 做的，然後切切切起來哈，所以變做羅蒂切。哦，特別較大條的，毋是咩？無呢，伊較大。係啦，伊較大條上一項 recipe 啦，無上 shape 爾啦。定定本啊。哈。欸，但係咱講鹹餅，咱無講了，鹹餅有真濟種的咋？我是鹹餅係糖心糖的咋。耶！我心糖的鹹餅，我是驚啊，咧買。啊，你是幹咩？你是幹咩？白的啊，講予你上個，伊是烏地味的啊。哦，烏地味的。有烏的鹹餅啊！有面頂成錯一只 original 是白白，以前個有空了白白嘛，了後來成面頂錯錯無的啊。哦，哈哈，較久較久的時間有的。你會記得 Jacob 逐擺講這啊啊，網講困爾，伊 mute 起來。你 Jacob 的餅仔伊有一種的甜，伊有一個是甜的，喺對面咧圓圓啊，來開板開起來。誒，另外一種是四角的。鹹餅甜。鹹餅啲一一來來邊來來刮到人嘅，那叫。 John，他哋看你成舊了嘅，無愈無了。我袂 classic 誒，伊邊啊。我知佢哋啊，掛咧，佢哋是咱咱咱佇80年代是較有的。那80年代的時的。我是講哦，我是講。了啊，我是講伊伊 style 你去 hospital 看人啊，人生囝啊，都是買鹹餅去的嘛。對，就會買這個呗。這個會夠。你實在買這個俾你？就你一百斤的絲瓜，我就買攞一斤。你是 Jacob 的 ambassador 啊？啊，無無無無歹看嘛，你去買嚟看呀。我係成日辦當買，可能無好。無無無，有一項款款好食的，伊有有淡薄的 butter 的味的。哦。叫蝦米啊？我我知，伊較拍過 Jacob 的，伊無伊無 Jacob 按呢定。但係 Jacob 的若是溫咖啡就較好食。啊，伊好伊袂爛起數。哈，伊真好食溫咖啡。無你逐逐係咪溫咖啡啊？旁邊啊，無，是旁邊，怎麼你講咩？無無，嗰是物件。Jacob 溫一項。我 roti capai 溫咖啡，但係個。你溫咖啡？無無，毋是毋是，Jacob 溫蝦米好食？甲你講。咯。咪咯。無，毋是，破病時食的。糜，溫糜。無，你泡啊牛奶膏佮佮水。無，牛奶膏佮水溫這個較好食。古早我發燒食。食係你是破病時食的。欸，我但我冇聽過喎。未使食飯嗎？然後阿無，牛奶膏那啲啊。淡薄爾。胃口嘛。啊，淡薄爾。哦。都泡牛奶膏做水呢，那溫鹹餅。哈，對對。對啊，我聽到我成日這這這這這這較久的人食呢。這是人捌食呢。我忘光。你冇買忘光係啊？我敢若我敢若捌食過過溫米羅爾咯。啊。那你是阿？你泡米羅個係牛奶膏的，還是款了，佮來溫一個熱國的，變個閣好了。啊，咱就 OK，敢若牛奶膏才食啊哦。無無啦，無係米羅啊，敢若係牛奶膏爾，牛奶膏加水爾。閣一個。對。啊，閣一個。 Sorry。啊，你無把講你講。閣一個啥物叉燒餅？講過有。叉燒餅。叉燒餅？啊？叉燒的餅。特別餅上加，伊上加呃，伊上加那個叉燒包，特別是餅來。燒包嗬，你是講？伊內面包叉燒啦，你講的是。芙蓉燒包嗬，你是講？是。叉燒酥。哈哈哈哈！叉燒酥，彼種是伊是三角形的嘛有咧。等我看上看，我認起來啊！哈哈哈哈！伊上加伊上加細粒的叉燒包啊，叫咩哈？那小籠包特別是伊是燒包啦，伊是餅的啊，伊燒包燒包。啊，燒包，哈哈哈哈！嗯。真好料的。好料的，我無物是共食的，正較正較有啊。但我諗講我古早我古早是食當今做的無食。因為若使真熱氣，我無物食。 Mary 餅，Mary 餅，Mary 餅，我餅細漢食大漢咯。唔係咯，啊，actually actually 講起嚟我我食。我食吼，你 Mary 餅溫水本會食。我往細漢溫水嘛。我我食 Mary 餅，你溫皮骨平常時你係乜嘢吼？你係平時 normal。河豚河豚。你看伊個點一點的一項，欸，死我袂記記拎我這出。很爛。我人。看你看到伊手，水慢慢說啊膨起來，你嚟小爛咧，係伊咪咪變做水落落，你袂啊袂膨死，你後尾哈合落去食去啊，好料。好料。我同你講啊，彼个 Mary 餅啊，古早我的爸吼，欲去 Pulau Tikus 買，你知哦，真好笑的。伊去遐朋友共 Pulau Tikus 彼个 auntie 講，我欲買彼个啥物？我欲買彼个 ribbon 餅，所以 auntie 物件彼个講，豆豆人是食食 ribbon 餅，伊咧講 r 我欲講 rabbit 餅。伊講我這無買 rabbit 餅，講是毋是這个 rabbit？是毋是這个 rabbit 餅？一個一個一個咱嘅字啊，啊咧 rabbit 餅。人家起來講是毋是真的？這是叫 Mary 餅，毋是叫 rabbit 餅，毋是 ribbon 餅。就就。 Oh my god！就你就 Mary 餅啊，Mary 餅是人係你拿到料啊，人拜拿到講嘅時啊，有河落地啲裏邊呢。哦，Mary 餅嚇，แล้ว往時下嘅時咧，就去咧拿到講人拜回了，下個唔拜就自己一流汗咧。啊，from 嗰邊起我較熟個食 Mary 餅流汗嘅，我當時食 Mary 餅都係流汗啊，當時。死去食流汗嘅食慣時啊，你食流汗。好食哦！整腦子嘅是比較驚啊，咪流汗呢？嗱，我們你先就用，我們先都幫到個口度流汗啊。係咯。小紅公司近靠做開流汗嘅這邊。有紅時吹。我話 air dry 時啊，點解特別係成個一啲淡薄，什麼樣冚起來？邊個流汗真正嘅？我啲 dry 時。嗯。 Mary。但你我這邊阮嘛都 dry 本啊，未流汗啊。啊，是哦。Summer summer 是有啊，特別 summer 會特別 summer 我厝內面有 AC 時，所以我無我我唔伊 usually 但 moisture 無咧淡。嗯。啊！我見食攏知我第一件食啥物餅。 I suddenly found out about this Maxis One Club. 我 suddenly found out about this Maxis 嘅餅 club。你啊？無，欸，你知我見食啥物餅？我看到一個菜掉。甲拜物件有關係。啊！甲拜物件有關係餅？啊！我知阿達子，前頂有糖嘅。對對，我識食。又係三頭卡嘅。又係三頭卡，我對頭卡人啊！誒，夠夠這個咧，夠這個，夠這個。晚餐點點白。晚餐晚餐點點白。哦，這唔是餅啦。笨陣粿。是笨陣粿。粿啦，笨陣粿啦。笨陣餅。你叫笨陣餅咩？笨陣粿，或者迄個白出白出粿，咱個講句。我啊，等我想看。我咧我咧啊，杏仁咧咧，杏仁餅。有你是澳門。了個有。這個是有做咩？杏仁餅是成個 cookie 啊。嗯。欸，我講聽啦，咱講餅吼，我我我我真正我想到這 topic 時，我就想，有的物件咱叫粿，有的咱叫餅啦。你，咱閣有，咱叫餅較 general 過，上加美國人叫餅樣閣分的啦。伊伊個無像，上個咱講 biscuit 啊，British，啊，咱講 biscuit 啊，個了是 cookies 啊。美國人 cookie 是 cookie，biscuit 是另外無相哦。咱個講者，我知道邊 biscuit 啊，伊是就伊是成個 fly，成個 scone 呢哈 fly，啊伊會斜啊，無無無，伊滑伊軟軟的，伊哦，伊成個哈哈，我再食，欸 KFC 有啊，KFC 有學 biscuit 啊，馬來西亞？無，無，真有啊，KFC 馬來西亞好飽啊。Referring to biscuit 啊對，biscuit biscuit。 cookie 係 butter 唔是？ cookie 啊 cookie 有 butter 嘅，啊叫 butter cookie 就是 cookie 說正，特別一隻別項物件咩叫 cookie 本啊？你你較伊又可以想，你想講伊雜雜嘅，成個人講鹹餅啊，cracker cracker 啦，唔是你白人，cracker 是你成個 double meaning，薄嘅，伊較薄咧，較雜定，較雜較成四雜大咧，你。你成個鹹餅，咱就對啦，咱叫鹹餅，正個叫 cracker 咯。一定定嘅，伊個時無咪會加，無咪會加，安尼啊。這個咱旁邊還咪個咱啊，搞食餅人來啊，毛毛菇，毛毛菇。安怎搞食餅？我無食餅的啦。你是個食咩餅？講啥？你無是個食咖喱餅，無是個食？嗯，無無咪 suka 食 actually。頂久細漢時陣嘛著了啦，老著食彼個七毛。七毛什麼？你知陣時毛菇無食餅啦，因為無食食甜的。哦，你都無 suka 食 dessert，你無 suka 食個了啊？無無 suka。哦，你咪是講我到對你 opposite 咯。嚇咯，我無想派嘅。特別你 order 定住舊年 order 你極今年啊，order 你極啊，你食。哦，無當著，加了加了加了，來食加了。你三個咖啡個啦，食個啦，特別你家己無食著。無啦，太甜啊，無咩 suka。哦，我 suka 食甜物件喎。Actually 我 suka 食物件啊，我 suka 食甜，suka 食鹹，我 suka 食辣，我 suka 食酸，我 suka 食。你是 suka 食？你五，但係你五味啦，你 suka 五味嘛？那別個我 suka 食你五仁的粿餅。啊，我啊毛毛菇啊，未你 vote 啊未啊？未啊。哦，你講第你講嘅哈？啊，vote 啊未？哦，東京皮，東京皮。你去你就 scroll 來的。我看到，但我等下，但我聽到啦，但我聽到啦。啊，OK。然後啊，你看咯，你看，喲，我個想欲去當你做特別人，係咪會做啦？Usually 咧，無甲咱人講愛來人就會來嘛，所以特別看到時時間，我時間 RS，特別學女性啊。特別好心過一年個，啊，就是嗰一，特別嗰一年個特別 plan 咧就插一擺，你無 plan 嚟講，對佢你太吹巴數啊！啊，你阿 John 啊，你未成車，你破到波袋甩都使喎。係啦，啊，破到波袋咧特別大，後尾拖掉啊。哦。耶，哈嗱耶，像 MPSP。擺個啦，講出來就是個。準備談談配啊咯。早起談配較用。早起哦。一啲就來放。放一倒就去外口。啲巴，冇啲巴上面跳出來啊！你行啊開起來跳去外口去。無無無行無行啊！開門啊，家己 disposable bag。啊，講啊，你講免用嘅嘛，你苦了你門邊啊，你潑了還是好多。哎呦，阿 John 啊，阿 John，你唔免但我講，早起時我請嘅，我都係 phone 咗。然後 order 我 phone 就到底 order 我 phone 是就 order 到底怎麼 order 人我幫晒，我幫晒然後。我唔等時幫咩車嘅啦，不多條咪幫晒喎。然後佢會 order 我，我直頭記得我 phone 自己就揾尋我 laptop 自己就冇自條 order。哇，佢係重嘅。放個個半日咯，佢自己咁樣摸出來嘅。你 order 係咪食？嚇？order 係咪食？我上你講話曬係咪食？冇啦，我冇興趣齋都未食啦。啊，我 order silver 呢。點點 silver 都未曉嘅啊！咩啊？我看 gold 我無，I don't mind gold 本來 rose gold 我無 suka。啊，所以我 order silver 伊個迄個伊個這個 bar 嗬，你伊無 obvious 嘅就，我無 suka 伊金佮伊個 rose gold 啊，伊上伊上 obvious。真啊！伊個 antenna 啊。嗯。我無 suka。So 按呢咯，了啊，來講咩餅個講咩餅，係咪想看啊？你無 suka 咩食咩餅毛毛菇？無，但了無 suka 啦，我 OK 啦，有一項應該是啦，細漢的時，彼個是隨便彼個 roti 去冰甲大大啊，個物件無米子骨啊。哈哈，咦，定定嘅係心疼了。免心疼嘅一頭掂到 roti 咧，可以碰碰嘅。掂到個邊那邊咧，可以碰碰。哦，掂到個邊，哦，你 roti 條嚇，roti 切，roti 切。哈哈，roti 切哈，喺呢度有食啦。哦。你泡麵是有食啥個啊？鹹餅睇無？這是咩啊？無當無當。旁邊嚟咯。是旁邊。無無當。講講。哦，講餅講餅啊！無講，我是個食講餅。咩？講餅。空空餅哈。講空餅。講餅。招人嘅餅。人哎呦，我揣著了。我真正敢食，你 actually。我真好了。我其實我係食濟啊。我看到一個啊，欸，John，你看到伊彼個 sesame 係按呢濟啊，哇，你熟咯，你看下加咧 sesame 就熟啊咯。我頂當時我叫我啊，欸講講，哎呀，免幫講啊，啊你電鍍哈，然後伊個厝，然後逐擺人用夾用去食台灣，哈，去台灣來夾買咧，就喲。哦，我真正 suka 食，我去砂拉越的時候，actually 想欲去買，了特別伊就欲排隊，早起就欲食早去買了，所以我笨蛋無去買著。啊，無我就是食講餅。我食過一道呢，就是伊予人食。我毋捌食過。伊內面是白油啊，鹹鹹。啊，對，鹹鹹的。哦。無聊哦，這個，哎呦。薄餅雖是餅，伊無成個，伊無成個餅，但變做是叫薄餅。係咯，嗬。哦，伊皮啦，薄餅伊伊唔皮是薄餅。嗯。毛毛菇，我知毛毛菇是食物餅，毛毛菇是食 maple 的 biscuit。 maple 啊，毛毛菇，你袂記啊？誒，都都無通食啦。等啊，你慢慢等。有有有有有了，緊緊有了。欸欸，你就是較喜歡食 cookie 粿餅哈，粿 cookie，你 cookie 叫 cookie 叫毛餅，牛油餅。牛油餅哦，阿毛。嗯。來來來，我講啦。阿 John，嗰啲安裝多嘟的位啊？啊。有一較久的時有一個餅店。啊。伊賣彼個 coffee 的 wafer，真正好食的。我啊！你捌食過哦？我係我捌食過。哈！哎喲，我共你講啊，我一禮拜啊買兩 kilo 食。兩 kilo 啊，咱食啊兩 kilo 餅哦。一隻腿啊！真濟啊哦，because 啊，彼個 wafer 真正 light 啊，也只真正輕的。我買兩 kilo，寄人買予我，我毋知佇佗，我毋知佗落去買，本知哦。真正 light，意思講兩 kilo 是真啊濟啊。真啊濟啦，我就共你講嘛，規桶哦，買轉來。因為我是個食 wafer，我無食的，本是無食餅的，無物件。 Tapi 我無喜歡食別項 wafer，敢若較一種高比的 wafer 喲，伊無甜的喎，tapi 真正芳。哎喲，我共你講，我一斗食啊，一盤，毋是一塊兩塊。哦，喲我愛。我開暑假想了本，我想了我本我本我本老農。嗯。咦，我是個食 wafer 本啊，我係我係叫一種嘅 wafer chocolate 嘅 wafer 係伊個 packaging 毋知是金色嘅，你拆開來啊，伊伊伊伊外口會裹一層嘅 chocolate，就佇外口伊個 wafer 位。你我哦，佢是佢是 snap snap 嘅，佢是白色嘅，白色嘅係白色嘅，呢隻係 dark chocolate 嘅，dark chocolate 嘅。我我食餅是 suka 啊，毋是講 suka 伊本身的餅，意思講我愛食餅是愛配吧？抹，毋是我愛抹抹 cream cheese 或 cheese 按呢款物件，然後我 suka 食彼个餅了，意思講愛買一個食 plain 的餅轉來。哦，你是欲裹你別項物件食的啦？裹啊，特別裹 cheese 佮 cream cheese 爾。咖椰咧？咖椰無買。欸，你近餅無咖椰無好食？啊，頂擺放牛奶膏的嘛，你會記哦？鹹餅放牛奶膏。哦哈，對對對。啊，我我 suka 食餅就是 suka 抹啊，佮是抹抹彼個啥物啊？彼個啊，豬肝彼種，阮上加 pâté pâté 佮抹彼種 pâté，反正我就 suka 款食。欸，毋是。這講啥物餅啊？啥物來？這豆沙餅啦。鴨肉淡薄，鴨肉淡薄。毋是豆沙餅，是啥物餅了？袂記啊！這就是伊食兩 kilo 呀。無啦。這個是，這個是。就是就是。嗯。真真有樓。我看袂著。啊啊啊！老師行較近淡薄。近互阮讀一個字啫。無，這個是這個是啊，南西賣雞仔餅。對啦，就無看無。我老你閣香調靈啊！認真酒樓。旁邊哈。雞仔餅。是雞仔餅來。雞仔餅。雞仔餅。了，這個是阿 John，這個是阿 John 愛的，跟確實，會會會會會，彼個。哦，我知這個。啊，真正好了，我去。我本是 suka 食是餅，我本 suka 食 wafer。嗱，這是阿 John 都愛的，他諾是。伊個口包條巧克力了，了我有啊有啊，嗱，我夾喙，開予你看。我夾。加一喙，哈，加一喙包咗。哦，加加一喙，加一喙，可以加一喙。唔係，這是我翁，這這我翁食的，毋是我食的。你加一喙啦！唔係啦，這我我無愛食的，這伊也去做工食的。我是個食按怎啊？我是個食我夾喙去咧烤伊個烤巧克力，烤烤烤較咧吼。呃，比較 disgusting 啊！我靠靠靠啊！你伊咪是看到伊个咧 wafer 咧，我白嘅開起來是伊個一 N 一 N 嘅 wafer。嗯。彼個是你愛食的淡仔呀？彼個 chocolate wafer 按呢款的啦。 Tapi 無呢 fancy，我愛食是馬來西亞的票的。哦，你我 suka 食這個叻果啊，彼個番仔的，彼個芋餅啊。 Keropok lekor。啊，keropok lekor 好食哦。哦，這看個枵呢。嗯啊，無雞。這真好食啦！我聽，我上個是 so far 咱個 recording 嘅久啊，呢一年啊，哈，才講來，伊才是毋捌一項食物件，伊毋知啥物嘅啦。伊個知伊知，伊就 Wikipedia 呢，就係知個了會食。知伊個餅，伊個芋呢，我最知伊個芋呢。啊，了伊個毋知曉知啥物物件，知名伊個 ingredient 都曉做。咁咧曉。垃圾講講油爐啦，你看，你看是講油爐啦。油爐啊，Wikipedia 係老師。哦，你垃圾伊講物件，敢若是誠舊的咯，啥我毋知蝦米寶寶咯。閣有這個咩個？閣有這個青子個，講甲人袂曉的。啊，青子本是伊本是講彼種餅，彼種食物件誠久誠久，人毋捌聽過物件。伊如果有影有的喎。阿多講的物件嘛是誠久的。有一個咩蝦米蝦米餅啊，班啊，啥物鬼的，頂一人講的啊，蝦米班啊，啥物餅啊的咩啊？蝦米班啊餅啊？你睇你見招是熱啊，毋知按怎。飯仔了。飯仔啊物啊？我本是毋捌聽過，伊人講。蝦米？是見招熱啊，是咩？是因為這個是老年人的物件啦，所以老人也是無食，人無食，人無，because 是 traditional 老年人的物件，老人也是無 grow up in 按呢 household，老人袂無你無無同著的。啊，因為古早我人大甲阿媽，啥物個了，我人有食著按呢物件的嘛，對。係你古早古早的物件，啦，當今真濟人無愛做了啦。哎，我就是咯，就是你講嘅，敢若是古早古早嘛，就是我人毋捌聽。啊，就是講咱攏少年人就欲學著咯，想講啊，啥物啊，做咩事你你年過先正是拍打時間煮飯啊，喲好料哦咧。啊，所以當今真濟人有真濟物件哈，外口無賣了，頭一條就是彼個阿雜雜擺，阿雜雜擺無人做了的。係講嘅我冇聽過，真是。阿雜雜擺啥物講下？係咯，下面都冇聽過，就是。阿雜雜擺啊，就是青番椒。啊。青番椒的。會教的哈，青番椒啊，伊內面啊，伊刮伊个番椒了啊，夾伊擠出來嗬，tapi 伊無刮到了規條來，就做個 slit 按呢啦。哈哈，把刮糊了，伊做彼個青的木瓜。哦。青木瓜 parut parut 了哈，伊煎佇咧番椒內面，你知哦？哦，伊 parut 一絲一絲的哈。啊哈，parut 一絲一絲啊哈，煎佇彼個。用豆腐呢，tapi 是用木瓜啦。用木瓜係煎佇內面了，煎予伊雜雜了嗬。伊做雙雙佮阿雜糊，你知阿雜糊用物件。阿雜糊的料，按呢淋去頂面了啊，燒起來。我共你講啊，John，你若是講啊，你無物件食的時啊，你煮飯就會熱嗬。你夾一條的番椒出來爾，哎喲，共你講，會食幾盤飯，食到兩盤，阮袂記。啊，吹燒咯，應該就熱哦。哇！哦，真正好食咯，我共你講。我共你講，阿婆你出一本冊啦。啊啦！啊，你出一本冊吼，講這種我人毋捌聽過物件了。哈，我 actually 我有寫起來啊，個了這個物件，個了 tapi 我無去，我有時候知哦，這個 all this 啊 traditional 阿雜啊，有人毋捌食過哈。啊，是有 recipe，你 provide my recipe，咪講確定有影是無人會曉去，就加10年20年我毋知啊。啊，有影我敢講啊，當今少年的人有影袂曉這個阿雜節啦，阿雜雜班。青子落嚟 joint venture 啦，咱出一本冊出來。有影無趁揣啊喂。啊，青子都有路的嘛，出冊。有時是會曉食，毋知名。啊。無艱苦揣啦，敢若我講予你聽我。So far 啦，若是這個人死去了啊，我無趁買了，你知轉話是對去檳城曉？嗯。你去 Pulau 嘟誒萬山。啊。Pulau 嘟嘟的萬山。你袂使講 pulau 啥物萬山咧，講伊的名啦，袂記得毋是咩？如果會使講哦。 Pulau Tikus 會使。啊，會使講會使講。最袂講啊。去萬山。路名咧，唔是。有一個查某伊賣。這個特別要緊講嘛，講啊人家會去買。哈對，這查某爾，伊當基本較老了，古早我共伊買時少年個啦。然後啊，伊大啲你知啊，拄拄好到你入去萬山，剛好到 end of the 萬山啊，有一搭大啲伊的彼個 lorong 的位，你知哦？哈哈哈。 Between 彼個啊 corner 的 shop 啊，佮佮萬山，同埋有 lorong 行咯對哦。啊，到落落來，毋是落來哈，lorong 來哈。lorong 位有一搭，一個查某賣，伊有賣桂圓，伊有賣 nasi ulam，伊有賣啥物個咯？伊蹛彼邊伊有賣鴨雜食擺，三單是無逐過，真啊久一道有通賣鴨雜食擺，tapi 伊有賣鴨雜粿啦，鴨雜糊伊有賣。啊，鴨雜糊。你講哈，鴨雜糊、鴨雜粿啦又賣。以前係近期啊嘛。哈，對對對對哈。我伊若是講，若是 ulam 嘅伊。啊，若是 ulam 哈。伊個有賣 kerabu bihun 無？對，啊對。 Kerabu bihun 伊無講啊，都無人做了，這鴨雜食擺有影無人做了。哎喲，因為啥物事？去學開 restaurant 啊，是咪吼？因為啥物事你知無人做啊？講，一個一個鴨雜粿啦，佮一個鴨雜食擺無，毋是真啊濟工，真正真正濟工。你愛更入更出，更入更出，拍入夾入來，拍入夾入來，按呢款。幾人欲去做按呢物件？了了，人講嘛袂才條還按呢鐳。伊若是扎甲規張報 for all，伊若是講啊，飯困了，飯關閣再困了。哎，較尾較尾阿 John，阿 John，你愛 ticket，你愛 ticket，較尾去，好。一二三，一二三四。我太對。搞了點，搞了點，搞了點。你聽啊，而家就講。你有 story 我攏聽著有故聲哦。哎哎哎哎，老師老師，莫莫講話莫講話，錄 record 先。啥物？聽啦。這是毛毛菇，毛毛菇蛋。毛毛菇，鹹餅。毋是毛毛菇，毋是鹹餅。可以啊。毛毛菇係啥來？你看伊就無應，無 reaction 啊。伊毋知伊啊，食哩 maple cream 的 maple cream 的，這個 cookies。伊 vote 咧，vote 較困去啊。有冇咁困去？無啦，伊出去啦，應該是去來啦，你係啊，你佮阿韓係啊，鬥嘅鬥嘅鬥嘅。袂我看你時間袂，我驚無放假。了 sometime 啊，可能時間我我紅是佇 Amsterdam 勢，小巴路我紅是佇 Amsterdam。我一年喎，一年喎。我袂有影是，你人落 KL，因為吼，我人愛落去新加坡，我落去檳城，了閣轉來 KL，KL 閣轉去檳城，檳城閣轉來 KL 嗰度。是我對條路很行，我愛三輪嗰度佇 KL。或者我上落來本，我把坐飛機落去，了我轉來，我對人來 KL，KL 閣轉來，閣轉去檳城，檳城閣再坐飛機轉來 KL 嗰度。 Tapi 你免想講，你免想講你到佇 KL 嘛？你識講啦，講咱坐巴士上地來講嚇，你坐飛機來檳城，你往坐巴士上地上地個轉轉來，你嘛是坐飛機對哦，嘛是對。Tapi 你是 KL 想講，哎呦我到佇 KL，對不起我個欲做咩？Tapi 來讀多嘛。日本啦，九字個嘛，夠無？九字個是禮拜呢？係咪九字個？九幾字個？你講 September 嘛？啊，September 對。十幾號嘛，是毋是？無只地方無 set date 過啦，八月有可能八月。哦。我知啊，上上遠啊，我毋知啊，我驚讀冊我毋知，因為是我知我驚讀名都知哦，無人知我驚讀冊了的，我驚喂無人知了，所以我毋知我叫你翁，叫你翁。袂本伊但是我死勢，無人會共我知了的，我我雖然老老本就欲家己知了的。寫一條批去，予你囝先生講我囝未來學三日，我帶去倒啊，係咯，我差不多。為什麼唔我我袂應承，因為上久的事了。這應啊，當人寄回想的得過。你寄落時來變恁個叫你寄落。OK，來來，各各位小打，位小打，OK 啊，各位聽眾感謝啦，啊，這禮拜來講講餅的故事，OK，這禮拜我講的餅咧有碰餅，講個去街仔餅的，講個去啊淡薄餅啦，去甲倒落一百行去啊，啊，個咩餅都無講著過啊，白豆個熏雞餅，熏雞餅，雲機邊有咩？我白打我白打講過，有得雲機啊！請了，有人請了，毛毛菇請了。我冇得困，我冇困啊。去得咯。怎麼都走去到？ toilet 啦，應該是去 toilet。揸遮啦。哦。所以大媽叫你 phone 掉，我叫你 phone 掉啊！你袂跌個你個買 phone 係嘛？啊！當見 phone 啦，呢個 phone 嚟有在在車都開拖頭一字係咪？你講後生啊，按呢款你無你咪講別項物件，伊請起來後生。愛困愛困的時，你開行。二三四嘛，講啊，OK，當尾小單啦，白白打網個要講鬼的事啊，都嚟講鬼的事，同埋講邊嚟講鬼的事。今次過嚟聽就是聽，下再見過。這禮拜我特別嘅邊呢，就是啊，布魯馬班長。拜拜。好啦，再見。拜拜。啊啊！一二三四，公公字，啊啊，幫光。拜拜。了個有我這邊無講到我這邊。有啊，怎無講到？我講到你這邊。係咪？係咪佢拖屎？我講，我講個有。你講實騎馬咩？我講豆沙餅。了個有毛毛菇。拜拜。南西。我甲你講，我無甲食餅啊。是講豆沙餅。拜拜。拜拜，一個獨立頭，感謝，下禮拜再見，拜拜。拜拜。拜拜拜拜。我隨便啲我生活就再直接拖，拜拜。毛毛菇。來，我來，我來聽。你的 maple 的餅差不多欲到了。嚇？你 maple 的餅差不多欲到了。誒，無人聽著我講話咩？嗯。有聽到，隨便聽到，我知。真啊？Yes yes yes，是叫啊。啊，獨立頭先，我寄你彼個 video China，你看到無？無，Skype 啊。啊，到啲 iMessage。係你係咪係你爆炸啊？嚇！爆炸咩？有爆炸咩？嗯。有爆炸咩？中國爆炸咩？伊伊。什麼爆炸？啊，天津嘛，唔是咩？你唔知啊？哎呀，你按年了啦，幾位數啊？哦，佢食久咧嚇。係你個姑啊？係你個姑啊？幾個月前。係咪個幾個月前？幾個禮拜啦，幾個禮拜幾禮拜？早幾若禮拜前啦。我禮拜呢，過咗 N 年前啦。變掉誒，拜拜。啊嘛，一路說嘛就講最近爆炸嘛，因為最近按呢濟爆炸。誒，咱無咱無 describe，咱無 describe，毛毛菇看我邊啊！毛毛菇看笑咯，規面毛毛菇笑咯，可能。阿 John 你面當兼真正垃圾。伊伊來垃圾，伊來垃圾，伊來垃圾。一個來無數。呀，仲有卡咩去搭 safely 卡咩？伊伊係咧。伊甲伊甲我講，伊是叫人叫伊按呢款做的，這個毋是伊講是新的，是 appearance 嘛？對我來講是叫爛，毋是叫 appearance。 Yeah，爛，泰國。你知你知你知毛毛菇毛毛菇，你知彼個彼個炒波啊，彼個炒阿妹， Oh my god！一打一打。嗯呐，這班伊成毛呀，阿當成毛。跌掉去啦！原來你看你 video，跌跌掉啦！哦哦，I see，哦，我捌看過。成毛面我看過，伊人講是啥物？啥物馬術來？你把是 sex toy 嚟哦。啥物啊？ OK OK OK，我等琴日去到底係新嘅時候咩？四三 OK，到底嚟。 I don't want to hear that anymore。咩搞啊？安怎洗衫是一個 topic 啊？洗衫。你話放西嚟講就文章嚟講，真係未講洗衫。我就我就我是係嘛？誒，John，你問白去，你話誒我阿達講樹係咪？係啦，佢打翻樹啊！大把你大把 start 嚟講樹嗰度，邊阿未講？OK。講毛啦。啊，毛未使。毛梗係借個借人家講嘛。啊！講過啊嘛，冇啊，暫時講過啊。OK，耳坑毛，夾碟毛，到底嚟啊？耳坑毛，耳仔毛。我啱講過夾碟毛定咩？